19。面，朝晨䟘起來愛洗嘴洗面。20。肩頭，試著肩頭硬硬樣仔。21。手，阿爸牽等吾个手。 阿爸牽等𠊎个手。 22。手指，老弟个手指分蚊夾著，痛到緊噭。23。肚屎，食著無淨俐个東西，肚屎痛，緊走便所。24。腳，洗身該下，腳愛洗淨。25。身體，阿姆騎忒久，身體拄毋著。26。骨頭，佢跌倒，骨頭斷忒。 佢橫倒，骨頭斷忒。 27。人，佢屋下有五儕人。 佢屋下有五個人。 28。 聲，厥聲當軟，聽著心情就異好。 厥聲蓋軟，聽著心情就盡好。